인정의 미학, 솔직함이 주는 평화, 여호와 신포도 이야기를 할까 합니다. 붉게 타오르는 석양이 언덕 너머로 물들어가는 시간, 무더운 여름날의 갈증 속에서 교활하고 지혜로운 여우 한 마리가 먹이를 찾아 헤매고 있었어요. 그의 걸음은 지쳐 있었고, 날카로운 눈빛은 무엇인가를 간절히 갈망하고 있었습니다. 온종일 아무것도 먹지 못한 허기는 그의 심장을 날카롭게 찔렀죠. 그때 그의 시야에 탐스럽게 익어가는 포도 넝쿨이 들어왔죠. 푸른 잎사귀 사이사이로 알알이 박힌 보랏빛 포도들은 마치 숲의 보석처럼 빛나고 있었습니다. 싱그러운 포도 향기는 여우의 코끝을 간지럽혔고, 침은 그의 입안 가득 고여 있었어요. 여우는 온몸에 힘을 모아 힘껏 뛰어올랐죠. 점프! 그의 날카로운 발톱이 포도줄기에 닿을 듯 말 듯 아슬아슬하게 허공을 갈랐지만, 포도는 여전히 그의 손이 닿지 않는 곳에서 매달려 흔들리고 있었어요. 여우는 포기하지 않았습니다. 한 번, 두 번, 세 번. 수없이 반복을 해서 몸을 던졌죠. 더 높이, 더 멀리. 마지막 남은 힘까지 쥐어짜 온몸을 내던졌지만, 포도송이들은 마치 비웃기라도 하듯 여전히 여우의 간절한 훈기를 거부했습니다. 그의 몸은 점차 지쳐갔고 땀방울이 그의 털을 적셨어요. 하, 왜 닿지 않는 걸까? 이토록 간절한데. 그의 마음속에는 절망감과 함께 설명할 수 없는 좌절감이 밀려왔습니다. 결국 여우는 포도송이 앞에서 털썩 주저앉고 말았어요. 더 이상 뛰어오를 힘도 다시 시도해 볼 용기도 남아있지 않았거든요. 그의 눈동자에는 포도를 향한 갈망과 함께 깊은 허탈감이 서려 있었습니다. 그는 실패를 인정하는 것이 너무나도 고통스러웠거든요. 자신의 능력 부족을 인정하는 것은 자신이라는 존재 자체를 부정하는 것처럼 느껴졌습니다. 하, 내가 이렇게 보잘것없는 존재였구나 하는 의문이 그의 자존심을 긁어댔습니다. 한참을 그렇게 앉아있던 여우는 천천히 몸을 일으켰습니다. 그리고는 콧방귀를 끼며 마치 아무렇지도 않은 듯 혼잣말을 중얼거렸죠. 흥, 저 포도는 분명 셨을 거야. 익지도 않은 포도는 맛도 없을 뿐더러 내 소중한 입맛만 버릴 뿐이지. 당연히 먹지 않는 것이 당연해. 그는 방금까지 온몸을 던져 갈망했던 포도에 대해 순식간에 시시한 것으로 치부해 버렸습니다. 닿지 못하는 자신의 한계를 인정하기보다는 세상을 깎아 내림으로써 자신의 자존심을 지키려 한 것입니다. 그의 입꼬리는 비웃는 듯 올라갔지만 그의 마음속 깊은 곳에서는 여전히 채워지지 않는 갈증과 알 수 없는 쓸쓸함이 요동치고 있었어요. 그는 숲속을 홀로 걸어갔지만 그 발걸음은 결코 가볍지 않았어요. 이 이야기는 우리에게 어떤 이야기를 선물하고 있을까요? 우리는 여우처럼 살면서 수없이 많은 심포도를 만나죠. 간절히 원하지만 도저히 손에 닿지 않는 것을, 노력은 했지만 이루지 못한 목표를. 그때 우리는 어떤 선택을 할까요? 자신의 한계를 인정하고 실패를 담담하게 받아들이기보다는
여우처럼 대상을 깎아내리거나 상황을 합리화하며 스스로를 기만하곤 합니다. 그것은 사실 별로 좋은 것이 아니었어. 내가 원했던 것이 아니야. 같은 말로 자신의 마음을 위로를 하지만 그 거짓된 위로는 결코 우리에게 진정한 평화를 가져다 주지 못합니다. 진정한 자기 인정은 결코 나약함이 아니거든요. 오히려 그것은 우리를 더욱 단단하고 성숙하게 만드는 용기입니다. 닿지 못한 포도에 대해 신포도라고 거짓말을 했을 때 여우는 잠시 동안의 자존심을 지킬 수 있었을지도 몰라요. 하지만 그는 동시에 자신의 진정한 욕망과 마주할 기회를 잃어버렸습니다. 우리에게 진정으로 필요한 것은 타인의 시선을 의식한 변명이나 거짓된 자기 합리화가 아닙니다. 오직 나홀로 마주하는 내면의 솔직함만이 우리를 선장시키고 그 어떤 상황 속에서도 흔들림 없는 평화를 가져다 줄 것입니다. 닿지 못한 것에 대한 솔직한 인정과 그것이 가져다주는 쓸쓸함까지 온전히 끌어안을 때 비로소 우리는 자기 자신을 온전히 이해하고 사랑하는 법을 배우게 될 테니까요. 여호와 심포도 이야기였습니다. 탐욕의 그림자, 감사함의 빛, 황금알을 낳는 거위 이야기입니다. 나지막한 언덕배기 작은 텃밭과 아담한 집이 전부였던 어느 농촌 마을에 소박한 농부 한 사람이 살고 있었어요. 그의 삶은 고단했지만 땀을 흘려 일하는 것에 보람을 느끼는 순박한 마음을 지니고 있었죠. 농부에게는 새벽다리끼 울기 전부터 해질녘까지 밭을 갈고 씨앗을 뿌리는 것이 전부였어요. 그의 마음속에는 늘 가족의 안녕과 그날 그날의 식량을 걱정하는 소박한 근심과 함께 수확의 기쁨을 기다리는 작은 희망이 있었습니다. 그는 특별한 것을 바라지 않았고 그저 주어진 하루를 성실히 살아내는 것에 만족하는 사람이었습니다. 그러던 어느 날 닭장 속 거위 둥지에서 평범치 않은 반짝임이 농부의 눈길을 사로잡았죠. 자세히 들여다보니 그것은 여태껏 보아왔던 하얀 거위알이 아니었어요. 태양이 빛을 고스란히 담아낸 듯 찬란하게 빛나는 순금으로 이루어진 황금알이었습니다. 농부는 자신의 눈을 비비고 또 비벼보았죠. 어, 이거 꿈인가? 아니면 헛것을 보았나? 그의 심장은 쿵쾅쿵쾅 거렸고 묵묵히 흙을 일구던 그의 손끝은 황금알의 무게를 느끼며 미세하게 떨렸습니다. 그는 어딘지 모를 신비로움과 함께 찾아온 뜻밖의 행운 앞에서 잠시 동안 말을 잇지 못했습니다. 다음날 아침에도 그리고 다음날 아침에도 둥지 안에는 변함없이 하나의 황금알이 놓여 있었어요. 농부는 이제는 더 이상 꿈이 아님을 알게 되었습니다. 그는 매일 아침 황금알을 거두며 감사의 기도를 올렸고 그 황금알들을 하나씩 팔아 예전에는 상상할 수 없었던 부를 쌓아가기 시작했습니다. 그의 허름했던 집은 점차 으리으리한 저택으로 변해갔고 그의 소박한 식탁에는 귀한 진미들이 가득했어요. 농부의 삶은 이제 고된 노동 대신 풍요로움과 여유로움이 채워졌습니다. 그는 그저 매일 아침 거위 둥지를 확인하는 것만으로도 모든 것을 얻을 수 있었어요. 하지만 인간의 마음이란 참으로 간사한 거겠죠?
처음의 기쁨과 감사함은 점차 익숙함으로, 그리고 얼마 지나지 않아 부족함이라는 낯선 감정으로 변질되어 갔습니다. 농부의 마음속에는 하늘의 황금알로는 만족할 수 없는 탐욕의 씨앗이 움트기 시작했으니까요. 매일 한 알이라니 너무 느리잖아. 왜 한 번은 많은 황금알을 낳을 수는 없는 걸까? 그는 거위를 바라보며 의심의 눈초리를 보내기 시작했습니다. 마치 그 거위 안에 수많은 황금알이 숨겨져 있을 거라고 굳게 믿는 듯 했습니다. 농부의 밤은 이제 더 이상 편안하지 않았어요. 황금알에 대한 생각으로 가득 찬 그의 머릿속은 온통 욕심의 소용돌이가 가득했습니다. 잠을 이루지 못하고 뒤척이던 그는 문득 이런 생각을 했죠. 그래, 거의 뱃속에 분명히 더 많은 황금알이 가득할 거야. 매일 하나씩 기다릴 필요 없어. 한 번에 모든 황금알 꺼내면 되잖아? 그의 눈빛은 순간 욕심에 번뜩였고, 그릇된 상상은 이내 현실이 되었습니다. 그의 마음속에는 매일 주는 작은 행복에 대한 감사함 대신 단숨에 더 많은 것을 움켜쥐고 싶다는 탐욕만이 거대하게 자리 잡고 있었습니다. 다음날 아침 농부는 차마 해서는 안 될 선택을 하고 말았죠. 그는 매일 자신에게 황금알을 선물했던 거위를 잡아 배를 갈랐거든요. 그의 손은 망설였지만 마음속에서 온통 요동치는 탐욕은 그의 이성적인 판단을 모두 집어삼켰습니다. 나 홀로 선택한 이 끔찍한 행위 앞에서 그는 잠시 동안 이성과 감정의 싸움을 벌였지만 결국 욕심이 이성을 따라 마비시킨 것이었죠. 그는 더 많은 황금알을 얻으리라는 부푼 기대를 안고 거위의 뱃속을 헤집었습니다. 하지만 농부를 기다리고 있던 건 눈부신 황금알들이 아니라 거위의 뱃속에는 그저 피와 내장만이 가득할 뿐이었죠. 농부는 바닥에 주저앉아 절망했어요. 매일 하나씩 주던 귀한 거위를 자신의 손으로 죽였고 결국 모든 것을 잃어버리고 만 것입니다. 그의 눈동자에서는 순식간에 희망의 빛이 사라졌고 그는 자신이 저지른 어리석은 탐욕 앞에서 망연자실할 수밖에 없었습니다. 그의 마음속에는 모든 것을 잃어버린 깊은 후회와 함께 지나온 시간에 대한 회한만이 가득했어요. 그에게 더 이상 황금알은 없었습니다. 이제는 매일 아침 둥지에서 들려오던 거위의 작은 울음소리마저도 들을 수 없었죠. 때로는 우리는 눈앞에 주어진 소중한 것들을 당연하게 여기고 더 크고 화려한 것을 갈망하며 자신을 불행하게 만들죠. 매일의 작은 감사함과 만족함을 잊고 끝없이 욕심을 쫓다 보면 결국 가진 것마저도 모두 잊어버릴 수 있다는 것을 농부의 이야기는 생생하게 보여주고 있었죠. 황금알은 한꺼번에 터뜨려야 할 보물상자가 아니라 매일 하나씩 하나씩 수확하며 꾸준히 감사해야 할 축복이었던 것입니다. 진정한 행복은 끝없는 소유욕에서 오는 것이 아니에요. 현재 우리에게 주어진 작은 것들에 감사를 하고 그 소박한 속에서 만족을 찾아내는 데 있습니다. 외부의 시선이나 세상의 기준에 갇혀 더 많은 것을 쫓기보다는 오직 나 홀로 지금 이 순간 내가 가진 것들의 가치를 깨닫고 감사하는 마음. 그것이야말로 진정한 풍요로움이며 우리 마음을 따뜻한 빛으로 채워줄 유일한 길입니다. 우리의 삶 속에는 이미 매일 황금알을 낳아주는 거위와 같은 소중한 존재들이 너무도 많다는 것을
잊지 말아주세요. 잃어버린 도끼, 찾아낸 진실. 나무꾼과 헤르메스 이야기를 들려드리려고 해요. 깊은 산자락, 고요한 숲속에 맑고 차가운 강물이 흐르는 그런 곳에서 성실한 나무꾼이 살고 있었어요. 그의 삶은 단순했지만 정직했거든요. 매일 새벽 동이 트기 전부터 해서 해질녘까지 그는 숲의 나무들을 정성껏 베어 삶의 양식으로 삼았습니다. 그의 손은 늘 굳은 살로 거칠었고 그의 어깨는 묵묵한 책임감의 무게를 지탱하고 있었죠. 그는 정직한 노동으로 얻은 결과에 만족을 하며 자신에게 주어진 하루를 감사히 살아내는 순수한 사람이었습니다. 그의 마음속에는 큰 욕심도 화려한 꿈도 없었죠. 오직 자신만의 땀과 노력으로 만들어낸 소박한 행복만이 가득했습니다. 어느 날 나무꾼은 여느 때처럼 강가에서 나무를 베고 있었어요. 그의 손에서 땀방울이 비오듯 흘렀고 도끼는 힘찬 팔놀림에 맞춰 나무를 기르고 있었습니다. 순간 그가 힘껏 내리친 도끼가 손에서 미끄러지면서 차가운 강물 속으로 풍덩 하고 떨어지고 말았어요. 나무꾼은 망연자실한 표정으로 강물을 바라보았죠. 그의 삶의 전부나 다름없는 소중한 도끼. 매일 그의 삶을 지탱해주던 유일한 도구가 차가운 강물 속으로 사라져 버린 것이었습니다. 깊은 강물 속으로 사라져 버린 도끼를 보며 그의 마음은 깊은 절망감에 휩싸였죠. 아이고, 이제 나는 무엇으로 먹고 살아야 되나? 가족들은 어떻게 돌본단 말인가? 눈물이 그의 밤을 타고 흘러내렸습니다. 나무꾼은 강가에 주저앉아 하염없이 울었습니다. 누구에게 하소연할 수도 누구에게 기댈 수도 없는 나홀로 감당해야 할 절망 앞에서 그는 한없이 무력했어요. 그의 마음속에서는 온갖 비탄과 함께 이 모든 것이 자신의 부주의 때문이라는 자책감이 파도처럼 밀려왔습니다. 아휴, 차라리 나라도 강물에 뛰어들어 도끼를 찾아야 하는 게 아닌가? 그는 깊은 생각에 잠겼지만 차가운 물살은 그의 마음까지 얼어붙게 하는 듯 했습니다. 바로 그때 고요한 강물 속에서 신비로운 빛이 솟아오르며 아름다운 시인 헤르메스가 나타났어요. 헤르메스는 나무꾼의 비통한 모습을 지켜보고 있었고 그의 순수한 마음과 절망을 공감했습니다. 헤르메스는 자애로운 눈빛으로 나무꾼을 바라보며 물었죠. 나무꾼이여, 왜 그렇게 슬프게 우느냐? 나무꾼은 자신의 불행을 솔직하게 털어놓았어요. 오, 신이시여! 제 삶의 전부였던 도끼를 강물에 빠뜨려 버렸어요. 이제 저는 더 이상 나무를 벨 수도 없고 가족을 먹여 살릴 수도 없게 되었습니다. 이 모든 것이 저희 어리석음 때문이니 그저 저를 벌하소서. 헤르메스는 나무꾼의 정직함에 감동을 했어요. 그는 다시 강물 속으로 사라졌다가 이번에는 눈부시게 빛나는 황금 도끼를 들고 나타났습니다. 나무꾼이여, 이 황금 도끼가 네가 잃어버린 도끼냐? 나무꾼은 황금 도끼를 바라보며 잠시 망설였어요. 황금 도끼는 그의 눈을 멀게 할 만큼 아름답고 값비싼 도끼였지만 그는 단호하게 고개를 저었습니다. 아닙니다, 신이시여. 그 도끼는 제 것이 아닙니다.
저는 황금도끼를 가질 자격이 없어요. 헤르메스는 다시 물속으로 들어가더니 이번에는 은빛으로 빛나는 은도끼를 들고 나왔습니다. 그렇다면 이 은도끼는 어떠하냐? 이것이 네 도끼냐? 나무꾼은 은도끼를 보면서 역시 흔들림 없이 대답을 했어요. 아닙니다, 신이시여. 이 은도끼도 제 도끼가 아니에요. 저는 그저 평범한 철도끼를 사용했을 뿐입니다. 그의 눈빛에는 흔들림 없는 정직함과 겸손함이 그대로 드러났어요. 세 번째로 헤르메스가 강물에서 꺼내온 것은 바로 나무꾼이 잃어버렸던 낡은 철도끼였습니다. 흠집투성이의 낡은 도끼를 보자마자 나무꾼의 얼굴에는 기쁨의 빛이 가득 번졌습니다. 오, 맞습니다, 신이시여. 바로 저 도끼가 제 것입니다. 감사합니다. 정말 감사합니다. 나무꾼은 눈물을 흘리며 진심으로 기뻐했습니다. 헤르메스는 그런 나무꾼의 모습에 깊이 감동했습니다. 오, 나무꾼이여, 네 정직함과 겸손함에 깊이 감탄했다. 너의 눈앞에 재물에 흔들리지 않고 진실을 말했으니 내가 너에게 황금도끼와 은도끼 그리고 네 낡은 철도끼 모두를 주겠다. 나무꾼은 예상치 못한 축복 앞에서 감사의 마음을 주체할 수 없었습니다. 그는 신에게 깊이 고개를 숙이며 기쁜 마음으로 모든 도끼를 받아들였습니다. 그는 그 도끼들을 자신의 땀과 노력으로 얻은 것처럼 소중히 여겼죠. 나중에 이 소문을 들은 또 다른 나무꾼이 있었어요. 그는 게으르고 욕심이 많았죠. 그 역시 일부러 자신의 낡은 도끼를 강물에 빠뜨리고는 강가에 앉아 소리내어 울었습니다. 그러자 헤르메스가 나타나 황금도끼를 들고 나왔습니다. 욕심 많은 나무꾼은 황금도끼를 보자마자 눈을 반짝이며 거짓말을 했습니다. 맞습니다. 바로 저 황금도끼가 제 것입니다. 그러나 헤르메스는 그의 거짓말을 간파하고 노한 표정으로 다시 강물 속으로 사라져 버렸습니다. 욕심 많은 나무꾼은 황금도끼는커녕 자신의 낡은 철도끼마저도 영영 잃게 되고 말았습니다. 그는 탐욕과 거짓으로 인해 아무것도 얻지 못했어요. 진실은 때로 눈앞의 이득과는 멀리 떨어져 있는 것처럼 보일 수 있어요. 하지만 결국 정직함과 성실함은 그 어떤 재물보다 값진 내면의 평화와 진정한 풍요를 가져다 준다는 것을 보여줍니다. 욕심 많은 나무꾼처럼 순간의 거짓으로 더 많은 것을 얻으려 한다면 결국 자신의 가진 소중한 것마저도 잃어버릴 수 있습니다. 외부의 시선이나 물질적인 풍요가 아니라 오직 나홀로 마주하는 내면의 진실과 정직함이야말로 우리 삶을 이끌어 나가는 가장 강력한 힘이자 그 어떤 재물과도 바꿀 수 없는 위로와 가치가 될 것입니다. 우리는 우리의 선택 속에서 늘 자신만의 가치를 발견하게 됩니다. 부드러운 강함, 마음에 스며들다, 부품과 태양, 오래된 산맥의 가장 높은 봉우리, 세상의 끝자락처럼 보이는 그곳에는 거대한 두 존재가 살고 있었어요. 하나는 차갑고 날카로운 바람을 몰고 다니는 부풍이었고, 다른 하나는 온 세상을 따뜻한 빛으로 감싸는 태양이었어요. 북풍은 자신의 강력한 힘과 무자비한 기세에 대한 자부심으로 가득했습니다. 그의 포효 한 번이면 나뭇가지들이 부러지고 모든 생명은 움츠러들었죠. 그는 오직 힘만이 세상을 움직일 수 있다고 굳게 믿고 있었어요.
반면 태양은 묵묵히 자신의 빛을 비추며 생명의 온기를 전하는 것에 만족했습니다. 그의 존재는 조용하지만 모든 생명체가 태양의 빛 아래서 자라났습니다. 그에게 세상은 서두를 필요 없이 서서히 변화하는 아름다운 과정이었어요. 어느 날 이 거대한 두 존재는 서로 자신이야말로 가장 강력한 힘을 가졌다고 자랑하기 시작했습니다. 부풍은 거만하게 말을 했죠. 흥! 나야말로 가장 강한 존재다. 나의 힘찬 바람 한 번이면 세상 모든 것을 뒤흔들 수 있다고. 태양은 고요히 웃으며 대답했어요. 진정한 힘은 그렇게 드러나는 것이 아니야. 나는 소리 없이 온 세상을 바꾸어 놓는다. 서로 자신의 방식이 옳다고 주장하던 그들은 마침내 하나의 내기를 걸기로 했습니다. 마침 한 길을 걷고 있는 한 나그네의 외투를 먼저 벗기는 존재가 가장 강하다는 것을 증명하기로 한 것입니다. 북풍은 위기양양하게 자신의 순서가 오기를 기다렸습니다. 나그네는 두터운 외투를 입고 묵묵히 자신의 길을 가고 있었거든요. 그의 걸음은 고단했지만 춥고 거친 날씨 속에서도 꿋꿋하게 앞을 향해 나아가고 있었습니다. 북풍은 힘껏 숨을 들이쉬고는 무자비하게 휘몰아치기 시작했어요. 우와! 그의 포효와 함께 차가운 바람이 마치 거대한 칼날처럼 나그네를 향해 쏟아졌습니다. 나뭇가지들은 사납게 흔들렸고 먼지는 회오리처럼 솟구쳐 올랐습니다. 하지만 나그네는 강한 바람에 대항하여 더욱 단단히 외투를 여몄습니다. 왜 이렇게 춥지? 더 따뜻하게 입어야겠다. 너무 추워. 옷깃을 꼭 움켜쥐고 고개를 숙인 채 바람에 몸을 맡기기보다는 오히려 바람에 맞서 버티는 듯 했습니다. 바람이 거세질수록 그는 더욱 필사적으로 매트를 붙들었고 늑대의 울부짖음 같은 부풍의 맹위 속에서도 외투를 벗을 생각은 전혀 하지 않았습니다. 오히려 차가운 바람에 몸이 얼어붙는 것 같아 더욱더 외투에 파고들었습니다. 아유, 너무 춥다. 부풍은 온 힘을 다해 휘몰아쳤지만 나그네의 외투는 벗겨질 기미조차 보이지 않았습니다. 부풍은 결국 지쳐버렸고 그의 거친 숨소리는 인해 힘을 잃고 약해졌습니다. 왜 이렇게 안 벗는 거야? 너무 힘들다. 강압적인 힘은 나그네의 반발심만 키울 뿐 원하는 결과를 얻지 못했습니다. 이제 태양의 차례가 되었습니다. 태양은 부풍처럼 요란하게 자신을 과시하지 않았습니다. 그는 그저 고요히 하늘에 떠서 따스한 햇살을 나그네에게 비추기 시작했어요. 처음에는 미약했지만 점차 온화한 기운이 대지를 감싸 안았고 차가운 공기는 부드러운 온기가 바뀌어 갔습니다. 태양은 나그네의 몸과 마음을 어루만지듯 부드럽게 빛을 발휘했죠. 그의 따뜻한 손길은 나그네의 굳게 닫혔던 마음까지 녹이는 듯 했습니다. 점차 따뜻해지는 기운에 나그네는 외투가 답답하게 느껴지기 시작했습니다. 그의 몸을 움츠리게 했던 환기는 어느덧 사라지고 편안하고 나른한 기운이 그를 감쌌습니다. 나그네는 어느새 자신도 모르게 굳게 여몄던 외투의 단추를 풀었습니다. 그리고 따사로운 햇살 아래서 걷는 것이 더없이 편안하고 좋다는 것을 깨달았죠. 따뜻해. 너무 덥다. 결국 나그네는 스스로 외투를 벗어 옆구리에 끼고
가볍게 발걸음을 옮겼습니다. 태양은 억지로 나그네의 외투를 벗기려 하지 않았어요. 그저 따뜻함으로 그의 마음을 녹였을 뿐입니다. 그 결과 나그네는 아무런 거부감 없이 자발적으로 외투를 벗었습니다. 북풍은 태양이 아무런 힘도 들이지 않고 나그네의 외투를 벗기는 모습을 보며 깊은 깨달음을 얻었어요. 그는 자신의 강압적인 힘이 얼마나 무력한지 뼈저리게 느꼈습니다. 진정한 힘은 억지로 빼앗거나 강요하는 것이 아니라 상대방의 마음을 움직여 스스로 변화하게 만드는 부드러움과 포옹 속에 있다는 것을 태양은 고요히 보여주었습니다. 우리는 이 이야기를 느낄 수 있었죠. 살아가면서 종종 북풍처럼 강압적인 힘으로 자신의 뜻을 관철하려는 거나 아니면 힘으로 누르거나 주변 환경이나 다른 사람들을 바꾸려 할 때가 많았죠. 하지만 그럴수록 상대방은 더욱 굳게 문을 걸어 잠그거나 우리 자신은 더욱 지쳐버리고 말 뿐입니다. 이 이야기는 우리에게 진정한 영향력과 변화는 강압이 아니라 부드러움에서 온다는 것을 알려줍니다. 마치 태양처럼 따뜻함과 이해심으로 상대방을 대하고 때로는 자신 안에 거친 북풍을 잠재우고 내면의 따스한 태양을 발견하는 것이야말로 진정한 지혜가 될 것입니다. 오직 스스로의 내면을 따뜻하게 만들고 그 빛으로 주변을 자연스럽게 감쌀 때 비로소 진정한 평화와 조화가 찾아올 테니까요. 우리 안에는 부품과 태양, 두 가지 힘이 모두 존재하지만 어떤 힘을 사용할지는 우리 자신의 선택에 달려 있음을 기억하세요. 잘 자요. 좋은 꿈 꾸세요.